మనము సర్కారు చెప్పిన మాట విందామయ్యా. ఈశాన్య దిక్కున చైనా దేశంలోన కరోనా రోగం ఒకటి పుట్టిందయ్యా. వుహాను నగరాన్ని అతలాకుతలం చేసి మనుషుల ప్రాణాలు నింపిందయ్యా. దక్షిణ కుండిన ఈ రోగమచ్చేను తువ్వాల దస్తీలు గట్టండయ్యా. ప్రతి గంట ఒకసారి చేతిలో కడుక్కొని ఇంట్లోనే శుభ్రంగా ఉండాలయ్యా. మనిషికి మనిషికి దూరాన్ని పాటిస్తూ చెప్పినట్టు మీరు వినరండయ్యా. చెప్పింది వినకుండా తిరిగేరు జనులు అమెరికా, ఇటలీ, ఫ్రాన్స్ దేశంలో లక్షల్లో రోగాలు వచ్చేనయ్యా. వేల వేలల్లో సచ్చేరయ్యా. మాయాదారి రోగం మన మధ్యలో చేరి బంధాలు బంధుత్వం ఎడబాపేను. పెళ్ళిళ్ళు లేక పండుగలు లేక మనిషి మనసుల చిన్నబోయేనయ్యా. ఆ సీతారాముల లగ్గము పాయే, అంజన్న దేవుని జగరబాయే. తిరుపతి కన్నా దర్శనము పాయే, తెలుగు పండుగ ఉగాది ఎటుగాయే. ఈ రోగమును మనము తరిమి వేయాలంటే ప్రతి ఒక్కరింట్లోనే ఉండాలయ్యా. భారతదేశాన్ని కాపాడడానికై సర్కారీ మాటల్ని విందామయ్యా. డాక్టర్లే దేవుళ్ళు, పోలీసుల దేవుళ్ళు, పారిశుద్ధ కార్మికులే మనకందరికీ దేవుళ్ళు. నర్సులే దేవతలు, వాళ్ళ సేవకు మనము ఈ జన్మలో రుణము తీర్చుకోలేము. నందమయ గురుడానందమయ సర్కారు చెప్పింది విందామయ్యా.